ఈ చిత్రంలో మీకు కనిపిస్తుంది పెన్ను లాగానే ఉంది, కానీ పెన్ను కాదు. ఈ మధ్య మీరు సోషల్ మీడియాలో చూస్తున్నటువంటి వార్తల్లో నిజం ఉంది. ఇది ఆకర్షణీయంగా కనిపించేటువంటి ఒక పెన్ను లాంటి బాంబు. దీని గనక మీరు పొరపాటున ముట్టుకొని నొక్కారో మీ ప్రాణాలకే ప్రమాదం. దేశ విద్రోహ శక్తులు దీన్ని జనసంద్రం ఎక్కువగా ఉండేటువంటి ప్రాంతాలలో, బస్టాండ్లలో, స్కూళ్ళ దగ్గర దీన్ని ఏం చేస్తున్నారంటే బయట పడేస్తున్నారు. మనకు తెలియకుండానే ఆకర్షణీయంగా ఉంది అని చెప్పి దాన్ని తీసుకొని నొక్కుతున్నాము, ప్రాణాల మీదకి తెచ్చుకుంటున్నారు. ఇలాంటి పెన్నులు మీకు ఎక్కడైనా కనిపిస్తే సంబంధిత అధికారులకు కానీ పోలీసులకు కానీ సమాచారం ఇవ్వండి. ఆకర్షణీయంగా కనిపించినటువంటి వస్తువులను, మరీ ముఖ్యంగా రోడ్ల మీద దొరికినటువంటి వస్తువుల్ని తాకకండి, ప్రమాదానికి గురి కాకండి. ఇలాంటి ఇన్ఫర్మేషన్ కోసం వెంటనే మా ఈ ఛానల్ని సబ్స్క్రైబ్ చేయండి. ధన్యవాదాలు.